Hi everyone, welcome to my channel. So if you want to learn English without any headaches of grammar, please subscribe to my channel, because English learning is a very easy thing if you feel that is very interesting. Otherwise, if you are trapped into the grammar, definitely you are going to have headache for that. So like, if you want to speak in English, we have a lot of easy methods which will make you fluent in English language. So don't try to learn the grammar unless you are appearing any exams, or if you are appearing for any competitive exams. Otherwise, you no need to learn the grammar. Of course, we need the grammar to avoid the blunders, but after all, to become fluent, English grammar is not at all necessary for us. In the beginning, to avoid the blunders, we need to learn the grammar. So apart from this, we need to study the stories, we need to read the stories, we need to read some other jokes and books, and read the newspaper. These things definitely will help you. Otherwise, if you are going to study the grammar, it's not at all going to be any good thing for you, right? The English teachers and the students who want to learn the grammar, and job aspirants who are appearing for competitive exams, they need the grammar. But the people who want to speak English fluently, those people may not need the grammar, and they should not worry about the grammar, right? So today I'm going to tell you a story. I have already recorded my voice and I have already uploaded the video in this channel. But so in this story, what kind of things can be learned? I'm going to explain you so that you are going to be interested more into English stories, and you are going to learn English on your own. So that is the reason I'm uploading these videos, because if you are like, once you became interested into English language, and else will be very easy for you. Otherwise, if you think about the English language, then you are going to remember the headache of the grammar. So that is the case with so many people, right? So we don't have any that kind of headache here. Just we are going to read the stories, and we are going to have the knowledge from these stories, and that will be very helpful to you to speak in English without any problem of the grammar, right? This is a story of Woodcutter and Three Wishes. So I have already uploaded this video. If you didn't watch that video, please watch that. After that, you can understand what I'm going to explain in this video, right? So as I told you earlier, if the story there are two things we have to understand in the beginning, that the story might be in past or present. So there are two ways to be written in the stories. One is a past way and one is present way. But this story is told in past. So the entire tenses are used in this story are past tenses. But coming to the dialogue version, that means the direct speech is going to be in present, right? So what happened exactly, that is going to be presented in the dialogue version. So that would be in present tense. And apart from that, everything would be in past tense, right? So once upon a time, there lived a woodcutter and his wife. Once upon a time, we know very well, Okanokapudu. There lived a woodcutter and his wife. There lived, this is simple past. They live, vallu jeevistunnaru, simple present. They lived, simple past, vallu jeevincharu, vallu unnaru, undevaru. So a woodcutter and his wife, woodcutter ante kattalu kottukune athanu, tarvata athani bharya. They were not very rich. They were not very rich. Valanta dhanavantulem kadu. They were not very rich, but made their living on the money that the woodcutter brought in by selling himself. Valanta dhanavantulem kadu, kani vaalla jeevanam ela konasagedi, made their living. So make their living entante jeevanam konasaginchatam, jeevanam saginchatam. Valanta rich kaakapoyina, dhanavantulu kaakapoyina, ee woodcutter కట్టెలు కొట్టి ఏదైతే ఇంటికి డబ్బు తెచ్చేవాడు, బ్రాట్ ఇన్ బై సెల్లింగ్ వుడ్, కొట్టిన కట్టెలు అమ్మేసి ఆ కలప అమ్మేసి ఏవైతే డబ్బులు తెచ్చేవాళ్ళు, వాళ్ళు దాంతో జీవనం సాగించేవాళ్ళు అనమాట. సో ఇప్పుడు ఇది ప్రజెంట్లో చెప్పాల్సి వస్తే, దే ఆర్ నాట్ వెరీ రిచ్ బట్ మేక్ దర్ లివింగ్ ఆన్ ద మనీ దట్ ద వుడ్ కట్టర్ బ్రాట్ ఇన్
by selling wood. Right? This is present. Actually, in the beginning I told you that this story is in past tense. So, the story was told in past tense. One day, the woodcutter set off into the forest to collect wood. Set off అంటే బయలుదేరడం. మనం ఇంతకు ముందు స్టోరీలో కూడా చెప్పుకున్నాం. సెట్ ఆఫ్ అంటే ఒక పని మీద వెళ్ళడం. దాన్ని తెలుగులో మనం బయలుదేరడం అంటాం. సో వన్ డే ద వుడ్ కటర్ సెట్ ఆఫ్ ఇన్ టు ద ఫారెస్ట్ టు కలెక్ట్ వుడ్ యాజ్ యూజువల్. సో హీ వాంటెడ్ టు కలెక్ట్ ద వుడ్ అండ్ హీ వాంటెడ్ టు సెల్ ద వుడ్ సో దట్ హీ కెన్ బ్రింగ్ సమ్ మనీ ఇన్ అండ్ హీ కెన్ హ్యావ్ గుడ్ మీల్స్ అండ్ ఎవ్రీథింగ్ టు కంటిన్యూ హిస్ లైవ్లీహుడ్. సో వన్ డే ద వుడ్ కటర్ సెట్ ఆఫ్ ఇన్ టు ద ఫారెస్ట్ టు కలెక్ట్ వుడ్. ఒకరోజు తను అడవిలోకి బయలుదేరాడు ఆ యొక్క వుడ్ తీసుకురావడానికి. ఈ క్యారీడ్ ఈజ్ యాక్స్ ఆన్ హిస్ షోల్డర్ అండ్ సాంగ్ యాజ్ హీ వాక్డ్ అలాంగ్. ఈ క్యారీడ్ ఈజ్ యాక్స్ క్యారీ క్యారీడ్ క్యారీడ్. సో దిస్ ఈస్ అగైన్ సింపుల్ పాస్ట్. ఈ క్యారీడ్ ఈజ్ యాక్స్ ఆన్ హిజ్ షోల్డర్ అండ్ సాంగ్ యాజ్ హీ వాక్డ్ అలాంగ్. అతను వాక్డ్ అలాంగ్ అంటే నడుచుకుంటూ వెళ్ళిపోతున్నాడు. అలా వెళ్ళిపోతూ అతను పాట పాడుకుంటూ నడుచుకుంటూ వెళ్ళిపోతున్నాడు అని. గుడ్డలి ఇలా భుజం మీద ధరించి పాడుకుంటూ నడుచుకుంటూ వెళ్ళిపోతున్నాడు అని మీనింగ్. వాట్ ఐ ఫైన్ డే ఇట్ ఈస్, ద సన్ ఈజ్ అప్ హై, ఐ షెల్ చాప్ సమ్ వుడ్ ఫర్ ద టౌన్ ఫోక్ టు బై. వాట్ ఐ ఫైన్ డే ఇట్ ఈస్, ఎంత అద్భుతంగా ఉంది. సన్ ఈజ్ అప్ హై, ఆకాశంలో సూర్యుడు. ఐ షెల్ చాప్ సమ్ వుడ్, కొన్ని కట్టెలు కొట్టుకొని, ఫర్ ద టౌన్ ఫోక్ టు బై. ఎవరి కోసం? టౌన్ ఫోక్ అంటే పూర్వ ప్రజలు ఎవరైతే దాన్ని కొంటారో ఆ కట్టెలు కొట్టు. ఇలా తన దాని గురించి పాడుకుంటూ వెళ్ళిపోతున్నాడు. యాజ్ ఈ సాంగ్ ఈ కేమ్ అపాన్ అ హ్యూజ్ ఓల్డ్ ట్రీ. సింగ్ సాంగ్ సంగ్. సో దిస్ ఈజ్ వీట్. సో అగైన్ దిస్ ఈజ్ సింపుల్ పాస్ట్. యాజ్ ఈ సాంగ్ ఈ కేమ్ అపాన్ అ హ్యూజ్ ఓల్డ్ ఓక్ ట్రీ. కేమ్ అపాన్ అంటే చూడడం జరిగిందనమాట. అతను వెళ్తూ ఉంటే ఒక కనిపించింది అని, ఒక ఓల్డ్ ఓక్ ట్రీ. మైట్ బి ఐ థింక్ ఈ ఓక్ ట్రీ అనేది మర్రి వృక్షమా మరి ఇంకొకటి తెలీదు, బట్ ఒక వృక్షాన్ని అతను చూశాడు. ఈ కేమ్ అపాన్ అ హ్యూజ్ ఓల్డ్ ఓక్ ట్రీ. ఆ ఓక్ ట్రీ అనే దాన్ని తను చూశాడు. ఒక పెద్ద చూడంగా అతనికి కనిపించింది అతనికి. సో ద వుడ్ కట్టర్ వాజ్ హ్యాపీ. He was happy because he saw the tree. So he can chop that tree and he can sell the wood to the town folk so that he can have some money. The woodcutter was happy. In present we can say I am happy, you are happy, they are happy, the woodcutter is happy. If the story is told in present tense, that would be the woodcutter is happy, but now the story is in past tense. So we can say that the woodcutter was happy. If I chop this tree down, I won't need to go further into the forest. This is direct sense, direct sentence, and this is dialogue. If I chop this tree down, ante nenu ee chettu ni kotteste, chop tree down ante modal daggara narikeyadam anamata. So ee chettu narikeyeste, I won't need to go further into the forest. ఇంకా లోపలికి వెళ్ళాల్సిన అవసరం ఏం లేదు. అంటే అంత పెద్ద వృక్షం కాబట్టి దాన్ని కొట్టేస్తే ఇంకా నేను లోపలికి వెళ్ళాల్సిన అవసరం ఏం లేదు. సో దేర్ విల్ బీ ప్లెంటీ ఆఫ్ వుడ్ టు సెల్. ఇంకా చాలా ఉంటుంది. నేను దేర్ విల్ బీ ప్లెంటీ ఆఫ్ వుడ్ టు సెల్. ఇది డైరెక్ట్ కాబట్టి ఏంటంటే ఇక్కడ ప్రజెంట్ ఫ్యూచర్ వాడర్. దేర్ విల్ బీ ఉంటుంది. దేర్ విల్ బీ ప్లెంటీ ఆఫ్ వుడ్ టు సెల్. అప్పుడు కొట్టేస్తే నా దగ్గర చాలా కలప ఉంటుంది, వుడ్ ఉంటుంది అమ్మడానికి. సో సేయింగ్ అలా అంటూ ఈ పుష్డ్ అప్ ఇస్ షర్ట్ లీవ్స్. సో సేయింగ్ ఇలా అంటూ ఈ పుష్డ్ అప్ ఇస్ షర్ట్ లీవ్స్. షర్ట్ స్లీవ్స్ని ఇలా పైకి మడుచుకున్నాడు. టుక్ ఆఫ్ హిస్ జాకెట్. తన జాకెట్ ఏదైతే ఉందో దాన్ని తీసేసాడు. టేక్ ఆఫ్, టుక్ ఆఫ్ అంటే తీసేయడం. టేక్ ఆఫ్ యువర్ షూస్, నీ షూస్ తీసేయి. టేక్ ఆఫ్ యువర్ సూట్, టేక్ ఆఫ్ యువర్ జాకెట్. తను తీసేశారు. టుక్, టేక్, టేక్ టుక్ టేకెన్. సో దిస్ ఈజ్ అగైన్ పాస్ట్ టెన్స్. టుక్ ఆఫ్ హిస్ జాకెట్ అండ్ గాట్ రెడీ. గెట్ రెడీ, గెట్ రెడీ అంటే సిద్ధమవడం. గాట్ రెడీ అంటే సిద్ధమయ్యాడు. సో దీస్ ఆర్ ఫ్రేజల్ వర్బ్స్. ఫ్రేజల్ వర్బ్స్ మన ఇంగ్లీష్లో చాలా ఇంపార్టెంట్గా ఉంటాయి. ఎందుకంటే టు ఎక్స్ప్రెస్ సంథింగ్ ద ఫ్రేజల్ వర్బ్స్ ఆర్ వెరీ వెరీ ఇంపార్టెంట్. అండ్ గాట్ రెడీ టు బ్రింగ్ ద మైటీ ఓక్ ట్రీ డౌన్. మైటీ అంటే చాలా పెద్దది, బలమైన. మైట్ అంటే మన శక్తితో అంటాం, శక్తివంతమైన. యూ హ్యావ్ టు ట్రై విత్ ఆల్ యువర్ మైట్. నీ శక్తిని అంతటిని ఉపయోగించి ప్రయత్నించాలి అని ఏదైనా పని చేస్తూ ఉన్నప్పుడు. సో ఈ గాట్ రెడీ టు బ్రింగ్ ద మైటీ ఓక్ ట్రీ డౌన్.
దాన్ని కిందికి తీసుకురావడం అంటే ఏంటి, కొట్టేయడం. అది అంత పెద్ద చెట్టుని దాన్ని ఇంకా కొట్టేయాలని చెప్పేసి సిద్ధమయ్యాడు. ద వుడ్ కట్టర్ స్వంగ్ ఈజ్ యాక్స్ అండ్ బ్రాట్ ఇట్ డౌన్ ఆన్ ద ట్రంక్ ఆఫ్ ద ట్రీ. ట్రంక్ అంటే ఏంటి, కింద మొదలు, దాని చెట్టు యొక్క మొదలు. సో వుడ్ కట్టర్ స్వంగ్ ఈజ్ యాక్స్, స్వింగ్ స్వాంగ్ స్వంగ్. ద వుడ్ కట్టర్ స్వాంగ్ ఈజ్ యాక్స్ అండ్ రిపీట్ ద వుడ్ కట్టర్ స్వాంగ్ ఈజ్ యాక్స్ అండ్ బ్రాట్ ఇట్ డౌన్ ఆన్ ద ట్రంక్ ఆఫ్ ద ట్రీ. ఆ గుడ్డల్ని తీసి దాని దగ్గరికి తీసుకొచ్చాడు, ఆ యొక్క ట్రంక్ దగ్గరికి, అంటే ఆ చెట్టు మొదలు దగ్గరికి తీసుకొచ్చాడు. ప్లీజ్ డోంట్ డూ దాట్, క్రైడ్ అ టైనీ వాయిస్. అతను ఆ గుడ్డలి అక్కడ దానికి నరకడానికి తీసుకొచ్చినప్పుడు అతనికి ఒక వాయిస్ వినిపించింది. ప్లీజ్ డోంట్ డూ దట్, ప్లీజ్ డోంట్ డూ దాట్, క్రైడ్ ఎ టైనీ వాయిస్. ద వుడ్ కట్టర్ స్టాప్డ్ అడ్వాన్స్. స్టాప్డ్ అడ్వాన్స్ అంటే వెంటనే ఆపేశాడు. ద వుడ్ కట్టర్ స్టాప్డ్ అడ్వాన్స్ అంటే వెంటనే. అండ్ లుక్డ్ అరౌండ్, చుట్టూ చూశాడు. హీ లుక్డ్ అరౌండ్ బట్ హీ కుడ్ సీ నో వన్. అతనికి ఎవరూ కనిపించలేదు. సో మనం ఏం చేస్తాం, తెలుగులో మనం అతనికి ఎవరూ కనిపించలేదు అని, కానీ ఇక్కడ హీ కుడ్ సీ నో వన్, అతను ఎవరిని చూడలేకపోయాడు అని చెప్తా. సో వెన్ ఎవర్ యూ ట్రైంగ్ టు ట్రాన్స్లేట్ ఇన్ టు ఇంగ్లీష్ ఫ్రమ్ తెలుగు, సో దీస్ కైండ్ ఆఫ్ ప్రాబ్లమ్స్ వుడ్ అరైజ్. సో యూ నీడ్ టు నో ద కరెక్ట్ సెంటెన్స్ ఇన్ ఇంగ్లీష్ టు అవాయిడ్ ద ట్రూ ట్రాన్స్లేషన్. మీ ఫస్ట్ లాంగ్వేజ్ నుంచి, మాతృభాష నుంచి, మన తెలుగు నుంచి ట్రూ ట్రాన్స్లేషన్ చేస్తే ఎలా ఉంటుంది, అతనికి ఎవరు కనిపించలేరంటే, సో దాన్ని వేరే రకంగా మనం మాట్లాడుతుంటాం. అలా కాకుండా ఈ కుడ్ సీ నో వన్, అతను ఎవరిని చూడలేకపోయాడు. ఇట్ వాజ్ పజిల్డ్, ఇట్ వాజ్ పజిల్డ్ అంటే అతను కన్ఫ్యూజ్ అయిపోయాడు, పజిల్ అయిపోయాడు. ఏంటి, ఒక వాయిస్ వినపడింది, ఎవరు కనిపించట్లేదు. ఐ వాజ్ పజిల్డ్, నేను కలవరపాటుకు గురయ్యాను. ఇలా సో వీ కెన్ సే ఇట్ వాజ్ పజిల్డ్ ఈ హ్యాడ్ హర్డ్ సమ్వన్ ఆస్కింగ్ హిమ్ టు స్టాప్. ఈ హ్యాడ్ హర్డ్, అతను విన్నాడు. ఇక్కడ ఏంటంటే దిస్ ఈజ్ పాస్ట్ పర్ఫెక్ట్. సో పాస్ట్ పర్ఫెక్ట్ ఎప్పుడు చెప్తాం మనం, వెన్ యూఆర్ లైక్ సేయింగ్ టూ థింగ్స్ ఆఫ్ ది పాస్ట్. ద ఫస్ట్ ఇన్సిడెంట్ విచ్ హ్యాపెండ్ ఇన్ ద ఫస్ట్ విచ్ హ్యాపెండ్ ఇన్ ద బిగినింగ్, యూఆర్ గోయింగ్ టు డిస్క్రైబ్ ఇట్ ఇన్ సింపుల్ పాస్ట్. అండ్ బిఫోర్ దాట్ ఇన్సిడెంట్ యూఆర్ గోయింగ్ టు డిస్క్రైబ్ ఇన్ పాస్ట్ పర్ఫెక్ట్. సో ఒక సంఘటన జరిగినప్పుడు, రెండు సంఘటనలు జరిగినప్పుడు పాస్ట్లో, ఒక సంఘటననేమో సింపుల్ పాస్ట్లో చెప్తాం, దానికన్నా ముందు ఏదైతే జరిగిందో, దానికన్నా ముందు జరిగిందని మనం పాస్ట్ పర్ఫెక్ట్ చెప్తాం. ఇక్కడ ఈ హ్యాడ్ హర్డ్ సమ్ వన్ అంటే అంతకుముందు విన్నాడు అతను. ఓకే, ఇట్ వాజ్ పజిల్డ్, పజిల్డ్ కన్నా ముందు ఒక వాయిస్ విన్నాడు. హ్యాడ్ సమ్ వన్ ఆస్కింగ్ హిమ్ టు స్టాప్, ఎవరో అతన్ని ఆగమంటూ అనటం విన్నాడు. బట్ నో వన్ సీమ్ టు బి అరౌండ్. సీమ్ అంటే అనిపించటం, ఉన్నట్టు అనిపించటం, అనిపించడం. ఈవెన్ గ్రీడీ డాగ్ ఆల్సో వి ఫౌండ్ దీస్ కైండ్ ఆఫ్ సీమ్స్ సో బట్ నో వన్ సీమ్ టు బి అరౌండ్. ఎక్కడ ఎవరు ఉన్నట్టు అనిపించట్లేదు అన్నది మీనింగ్ అనమాట. ఎక్కడ ఎవరు ఉన్నట్టు అనిపించట్లేదు. థింకింగ్ దాట్ ఇట్ వాజ్ ఇమాజినింగ్ థింగ్స్, అతను ఏమనుకుంటున్నాడు, థింకింగ్ దాట్, అతను ఏదో ఊహించుకుంటున్నాడు అని. సో దిస్ ఈజ్ పాస్ట్ కంటిన్యూస్. పాస్ట్ కంటిన్యూస్ ఎప్పుడు వాడతాం మనం, ఇన్ ద పాస్ట్ ఎట్ వన్ పర్టికులర్ టైం వాట్ వాజ్ గోయింగ్, వాట్ వాజ్ హ్యాపెనింగ్. సో ఆ టైంలో ఏం జరుగుతుందో చెప్పడానికి మనం పాస్ట్ కంటిన్యూస్ వాడతాం. ఇప్పుడు ఏంటి, అతను ఇమాజిన్ చేసుకుంటున్నాడు అన్నది, అంటే కంటిన్యూ. సో దట్ వాజ్ పాస్ట్ కంటిన్యూస్. సో థింకింగ్ దట్ హి వాజ్ ఇమాజినింగ్ థింగ్స్, అతను ఏదో ఊహించుకుంటున్నాడేమో అనుకుంటూ, ద వుడ్ కట్టర్ వన్స్ అగైన్ పిక్డ్ అప్ హిస్ యాక్స్ అండ్ గాట్ రెడీ. మళ్ళీ ఒకసారి పిక్డ్ అప్, మళ్ళీ గొడ్డలు తీసుకున్నాడు. పిక్అప్ ఎవరైనా తీసుకురావడం, లేదా పికప్, మనకి బైక్స్లో అయితే ఈ యొక్క స్పీడ్ పికప్, ఇక్కడ మాత్రం ఏంటంటే అతను తీసుకున్నాడు. హీ పిక్డ్ అప్ హిస్ యాక్స్ అండ్ గాట్ రెడీ, సిద్ధమయ్యాడు. హీ గాట్ రెడీ, గెట్ రెడీ, గాట్ రెడీ. దిస్ టైమ్ బిఫోర్ ద బ్లో కుడ్ ల్యాండ్ ఈజ్ ఈజీ. ఆ బ్లో అంటే ఆ దెబ్బ దాని మీద పడే కన్నా ముందే, ల్యాండ్ అంటే ఆ చెట్టు మొదల మీద పడే కన్నా ముందే. ల్యాండ్ అంటే భూమి అని కాదు, ఇప్పుడు ల్యాండ్ అంటాం, ఎప్పుడు ఏరోప్లేన్ ల్యాండింగ్ అంటే వాలటం. సో అలాగే ఆ యొక్క గొడ్డలి ఆ చెట్టు మొదల మీద తాకే కన్నా ముందే, దాని మీద వాలే కన్నా ముందే, ఈ హర్డ్ ద జెంటిల్ వాయిస్ అగైన్. ఈ హర్డ్ ద జెంటిల్ వాయిస్ అగైన్, ఆ వాయిస్ మళ్ళీ విన్నాడు. దిస్ ఈజ్ అగైన్ సింపుల్ పాస్ట్. ఓ ప్లీజ్ కైండ్ సర్ హ్యావ్ పిటీ ఆన్ మీ. ఓ ప్లీజ్ కైండ్ సర్, ఓ ప్లీజ్ దయచేసి, కైండ్ సర్, ఓ దయగల మనిషి, హ్యావ్ పిటీ ఆన్ మీ, నా మీద దయ చూపించు. టేక్ పిటీ, మనం గ్రీడీ డాగ్ దానిలో టేక్ పిటీ అని చూసాం. టేక్ పిటీ అంటే అతను నా మీద జాలి చూపిస్తాడు అని. ఇక్కడ హ్యావ్ పిటీ, నా మీద జాలి ఉంచు. ఐ బెగ్ యూ, నేను నిన్ను ప్రార్థిస్తున్నాను. ప్లీజ్ డి నాట్ చాప్ ద ట్రీ డౌన్, దయచేసి చెట్టును కొట్టేయకు. ప్లీజ్ డి నాట్ చాప్ ద ట్రీ డౌన్, ఈ చెట్టును కొట్టేయకు.
Once again the woodcutter stopped. So adenti oka voice malli vinipinchindi. Once again the woodcutter stopped and looked all around him. Malli oka sari agi oka sari chuttu chusadu. Malli anta chusadu ante anta chusadu inkokka sari parikshaga chusadu. Looked all around anta chuttu chusadu. This is strange, he said. ఏంటి చాలా విచిత్రంగా ఉంది, దిస్ ఇస్ స్ట్రేంజ్ అనుకున్నాడు. అలౌడ్ గట్టిగా ఏమన్నా అంటే, ఐఎమ్ షూర్ దట్ ఐ కెన్ హియర్ ఎ వాయిస్ బట్ ఐ కెన్ సీ నో వన్. హూ ఇస్ ఇట్ హూ డస్ నాట్ విష్ మీ టు డూ మై వర్క్. ఐఎమ్ షూర్ నేను ఖచ్చితంగా చెప్పగలుగుతా దట్ ఐ కెన్ హియర్ వాయిస్, నేను ఏదో వాయిస్ విన్నాను, బట్ ఐ కెన్ సీ నో వన్. వాయిస్ వినబడుతుంది కానీ ఎవరు కనిపించట్లా, ఎవరు నాకు కనిపించట్లేదు. హూ ఇస్ ఇట్ ఎవరది, హూ డస్ నాట్ విష్ మీ టు డూ మై వర్క్, ఎవరు నా పని చేయకుండా నన్ను ఆపుతోంది, ఎవరు నన్ను పని చేయొద్దంటోంది. ఓకే, ఎవరు కోరుకుంటోంది నా పని చేయకూడదు, ఇది అంటే ఈ ట్రీ పగ పడగొట్టడం అనే పని చేయకూడదని ఎవరు కోరుకుంటున్నారు. హూ ఈజ్ ఇట్ హూ డస్ నాట్ విష్ మీ టు డూ మై వర్క్. సో దిస్ ఈజ్ సింపుల్ ప్రజెంట్ అండ్ థర్డ్ పర్సన్ సింగులర్. థర్డ్ పర్సన్ సింగులర్లో సింపుల్ ప్రజెంట్లో ఏం చేస్తామంటే మనం హెల్పింగ్ వర్బ్ డస్ వాడతాం, అలాగే మెయిన్ వర్బ్ అయితే ఏం వాడతామంటే, సో మనకి వి ఫై అంటే యాస్ కానీ ఈఎస్ కానీ యాడ్ చేయడం. హీ కమ్స్, హీ గోస్, హీ వర్క్స్, రైట్, హీ స్పీక్స్, ఇలా. సో ఇక్కడ హెల్పింగ్ వర్బ్స్కి వచ్చేసరికి డస్ వస్తుంది. హూ డస్ నాట్ విష్ మీ టు డూ మై వర్క్, దిస్ ఈజ్ ఇంట్రాగేటివ్ సెంటెన్స్. అంటే ఎవరు కోరుకుంటున్నారు, ఒక క్వశ్చన్, రైట్? హూ డస్ నాట్ విష్ మీ టు డూ మై వర్క్. సో అప్పుడు ఐఎమ్ ద ట్రీ ఫెయిరీ. సో ట్రీ ఫెయిరీ అంటే ఏంటంటే ఒక ఒక ఇది ఊహాజనితమైన ఒక జీవి అనుకోవచ్చు అన్నట్టు. అంటే చిన్నపిల్లల్ని ఊరించడానికి ఇట్లాంటి ట్రీ ఫెయిరీ అనేది, ఇట్స్ నాట్ రియల్ వన్, అదొక ట్రీని ఆ చెట్టుని ఆవహించుకొని ఉన్న ఒక జీవి అనుకోవచ్చు. ద వాయిస్ రిప్లైడ్, ఆ వాయిస్ రిప్లై ఇచ్చింది, యూ కెనాట్ సీ మీ బట్ దిస్ ఓక్ ట్రీ ఇస్ మై హోమ్. నువ్వు నాకు చూడలేవు, అది కనిపించదు. సో ఒక దయ్యం లాంటిది, దయ్యం ఎలాగ కనిపించదో, భూతం ఎలాగ కనిపించదో, అది కూడా అలాగే అన్నమాట. సో ద వాయిస్ రిప్లైడ్, యూ కెనాట్ సీ మీ బట్ దిస్ ఓక్ ట్రీ ఈజ్ మై హోమ్. నువ్వు నన్ను చూడలేవు కానీ ఇది నా ఇల్లు, ఈ ఓక్ ట్రీ నా ఇల్లు. ఐ లివ్ ఇన్ సైడ్ ఇట్స్ ట్రంక్ ఇన్ ద వింటర్, చలికాలంలో దాని యొక్క ట్రంక్ ఆ మొదల్లో నేను ఉంటాను, నివసిస్తాను. అండ్ డ్యూరింగ్ ద స్ప్రింగ్ ఐ కెన్ సిట్ ఆన్ ఇట్స్ బ్రాంచెస్. స్ప్రింగ్లో వసంతకాలం అప్పుడు నేనేం చేస్తానంటే, ఐ సిట్ ఆన్ ఇట్స్ బ్రాంచెస్, దాని యొక్క కొమ్మల మీద కూర్చుంటాను. ఇన్ ద గ్రీన్ లీవ్స్ దట్ స్ప్రౌట్, ఆ యొక్క వికసిస్తున్న అప్పుడప్పుడే వసంతకాలంలో ఆకుల పచ్చని ఆకుల మీద నేను కూర్చుంటాను. ఇఫ్ యూ చాప్ ఇట్స్ ట్రంక్, ఒకవేళ దాని మొదటిని కొట్టేసినట్టయితే, ఐ విల్ నో లాంగర్ హ్యావ్ ఎ హోమ్. ఒకవేళ నీ ఈ ట్రీ మొదలని నరికేసినట్టయితే నా దగ్గర నాకు ఇల్లు ఉండదు. అండ్ ఐ షెల్ డై ఆఫ్ కోల్డ్ విదౌట్ ద ట్రీ ట్రంక్ టు షెల్టర్ మీ. ఒకవేళ నేను ఇది లేకపోతే ఏమవుతుంది, ఆ యొక్క చలికాలంలో నేను చచ్చిపోయే అవకాశం ఉంటుంది. అండ్ ఐ షెల్ డై ఆఫ్ కోల్డ్ విదౌట్ ద ట్రీ ట్రంక్ టు షెల్టర్ మీ. నాకు షెల్టర్ ఇచ్చే, నాకు ఆవాసం ఇచ్చే ఆ ట్రంక్ లేకపోతే ఏమవుతుంది, చలితో నేను చనిపోయే అవకాశం ఉంటుంది. ఇఫ్ యూ స్పేర్ మై హోమ్ గుడ్ మ్యాన్, ఐ విల్ గ్రాంట్ యూ 3 wishes. ఒకవేళ నువ్వు ఈ దీన్ని వదిలిపెట్టినట్టయితే, అంటే కొట్టేయకుండా వదిలిపెట్టినట్టయితే, ఐ విల్ గ్రాంట్ యూ 3 wishes, నేను నీకు 3 వరాలు ఇస్తాను, నీ 3 కోరికల్ని నెరవేరుస్తాను, నీకు 3 వరాలు ఇస్తాను. ద వుడ్ కటర్ వాజ్ డిలైటెడ్, హి వాజ్ పజిల్డ్ దిస్ బిఫోర్, నౌ హి వాజ్ డిలైటెడ్, ఇప్పుడు చాలా సంతోషపడ్డాడు. ఓకే, హీ ఈజ్ డిలైటెడ్, హి వాజ్ డిలైటెడ్, ఇప్పుడేంటి, హి వాజ్ డిలైటెడ్, సో ఇప్పుడు అతను చాలా సంతోషపడ్డాడు. విత్ 3 wishes ఐ కెన్ బికమ్ ఎ రిచ్ మ్యాన్ విదౌట్ డూయింగ్ ఎనీ వర్క్ అనుకుంటున్నాడు. విత్ 3 wishes, ఈ 3 వరాలు ఇస్తే, 3 కోరికలు నెరవేరిస్తే, ఐ కెన్ బికమ్ ఎ రిచ్ మ్యాన్, నేను ఒక రిచ్ మ్యాన్ అవ్వగలుగుతా వితౌట్ డూయింగ్ ఎనీ వర్క్, ఏ పని చేయకుండానే నేను ఒక ధనవంతుని అవ్వగలుగుతా, ఈ థాట్ అనుకున్నాడు. అలౌడ్ ఈ సెట్, గట్టిగా ఏమన్నాడంటే, ఐ షెల్ గ్రాంట్ యూ యువర్ రిక్వెస్ట్ ఇన్ రిటర్న్ ఫర్ ద 3 wishes. ఐ షెల్ గ్రాంట్ యూ యువర్ రిక్వెస్ట్, నేను నీ కోరిక నెరవేరుస్తాను, నువ్వు ఏదైతే అడుగుతున్నావు అది తప్పకుండా చేస్తాను. ఇన్ రిటర్న్, నాకేం కావాలి రిటర్న్లో, ఫర్ ద 3 wishes, నువ్వు అన్న ఆ 3 wishes ఇస్తే తప్పకుండా నేను ఆగుతాను అంటే. అండ్ హరీడ్ ఆఫ్ టు టెల్ హిస్ వైఫ్ ద గుడ్ న్యూస్ సింగింగ్ ఆల్ ద వే హోమ్. ఇంకా సో ఆపేశాడు, 3 కోరికలు ఇస్తాంది కాబట్టి 3 కోరికలు ఏమైనా కోరుకుందామని చెప్పేసి హరీడ్ ఆఫ్ అంటే ఇంకా తన ఇంటికి బయలుదేరాడు. బయలుదేరాడు అంటే ఇంకా
తిరుగు ప్రయాణం అయ్యాడు. అది కూడా ఏంటంటే తొందరపడుతూ వెళ్ళిపోయాడు. ఎందుకంటే ఈ గుడ్ న్యూస్ తన భార్యకు చెప్పాలని. సింగింగ్ ఆల్ ద వే హోమ్, తన ఫారెస్ట్ నుంచి ఇంటి వరకు మాడుకుంటూనే వెళ్ళిపోతూ ఉన్నాడు. వాట్ ఎ లక్కీ మ్యాన్ ఎమ్ ఐ, ఐ హ్యాడ్ కంఫర్ట్ బట్ ద టీ ఫెయిరీస్ బోన్ విల్ డూ మీ మోర్ గుడ్. వాట్ ఎ లక్కీ మ్యాన్ ఎమ్ ఐ, నేను ఎంత అదృష్టవంతుని. ఐ హ్యాడ్ కంఫర్ట్, నేను వచ్చింది కలప కోసం. బట్ ద టీ ఫెయిరీస్ బోన్, ఆ టీ ఫెయిరీ యొక్క వరాలు విల్ డూ మీ మోర్ గుడ్, నాకు ఇంకా మంచి చేస్తాయి, నేను ఇంకా బాగుండేటట్టు చేస్తాయి. ద వుడ్కటర్స్ వైఫ్ హర్డ్ హర్ హస్బెండ్ సాంగ్ అ లాంగ్ వే ఆఫ్. వే ఆఫ్ అంటే దూరంలో, లాంగ్ వే ఆఫ్ అంటే చాలా దూరంలో. ద వుడ్కటర్స్ వైఫ్ హర్డ్ హర్ హస్బెండ్ సాంగ్, అంటే చాలా దూరం నుంచే ఆ వుడ్కటర్స్ యొక్క వైఫ్ ఆ వుడ్కటర్స్ సాంగ్ విన్నది. అండ్ వాజ్ వెయిటింగ్ ఫర్ హిమ్ ఎట్ ద గేట్, ఆ గేట్ దగ్గర వెయిట్ చేస్తుంది. దిస్ ఇస్ అగైన్ పాస్ట్ కంటిన్యూస్. షీ వాజ్ వెయిటింగ్ ఫర్ హిమ్ ఎట్ ద గేట్. అండ్ రాగానే, వాట్ ఈజ్ ఇట్ డియర్ హస్బెండ్, వై హ్యావ్ యూ రిటర్న్ సో ఎర్లీ, ఏంటి ఎంత తొందరగా వచ్చేసావు, వై హ్యావ్ యూ రిటర్న్ సో ఎర్లీ. ఈ టెన్సెస్ ప్రకారం చూసుకుంటే మనకి ఏంటంటే ప్రెజెంట్ పర్ఫెక్ట్, వై హ్యావ్ యూ రిటర్న్ సో ఎర్లీ. సో ఇది డబ్ల్యూహెచ్ క్వశ్చన్ అండ్ ప్రెజెంట్ పర్ఫెక్ట్. యూ హ్యావ్ కంప్లీటెడ్, ఐ హ్యావ్ కంప్లీటెడ్, హ్యావ్ యూ రిటర్న్, హ్యావ్ యూ రిటర్న్, యూ హ్యావ్ రిటర్న్, వై హ్యావ్ యూ రిటర్న్, ఎందుకు వచ్చావు సో ఎర్లీ, ఎంత తొందరగా ఎందుకు వచ్చావు, ఇందాక కదా నువ్వు వెళ్ళింది. యూ హ్యావ్ నాట్ బ్రాట్ ఎనీ వుడ్ అండ్ యెట్ యు ఆర్ సింగింగ్, నువ్వు అసలు ఏ కలప తీసుకురాలే. మళ్ళీకి వచ్చేసరికి ఇది ఇక్కడ ప్రెజెంట్లోకి వచ్చేసాం, ఇందాక కూడా ప్రెజెంట్ పర్ఫెక్ట్, ఇది కూడా ప్రెజెంట్ పర్ఫెక్ట్. యూ హ్యావ్ నాట్ బ్రాట్ ఎనీ వుడ్, నువ్వు ఏది తీసుకురాలే, ఏ వుడ్ తీసుకురాలే, అండ్ యెట్ అయినా యు ఆర్ సింగింగ్, పాడుకుంటూ వస్తున్నావు అంత జాలీ మూడ్లో. వాట్ హ్యాస్ పుట్ యూ ఇన్ సచ్ ఎ గుడ్ మూడ్, నిన్నంత మంచి మూడ్లోకి ఏది పెట్టిందంటే, ఏది దేనివల్ల నువ్వు ఇంత మంచి మూడ్లో ఉన్నావు. వాట్ హ్యాస్ యూ పుట్ ఇన్ సచ్ ఎ గుడ్ మూడ్, ఏంటి అని. ద వుడ్ కటర్ గ్రాబ్డ్ హిస్ వైఫ్స్ వేస్ట్ అండ్ ట్విల్డ్ హర్ అరౌండ్ యాజ్ హి కంటిన్యూ టు సింక్. ద వుడ్ కటర్ గ్రాబ్డ్ హిస్ వైఫ్స్ వేస్ట్, తన భార్య యొక్క నడుము పట్టుకొని లాక్కొని ట్విల్డ్ హర్ అరౌండ్, చుట్టూ తిప్పేసిలా యాజ్ హి కంటిన్యూ టు సింక్, పాడుకుంటూ ఉన్నాడు, పాడుతూ తిప్పేశాడు అని. వాట్ ఏ లక్కీ మ్యాన్ అమ్ ఐ, ఐ హ్యాడ్ గాన్ ఫర్ ద వుడ్ బట్ ద ట్రీ ఫెయిరీస్ బోన్ విల్ డూ అస్ మోర్ గో, నేను ఎంత అదృష్టవంతుని, నేను వెళ్ళింది కలప కోసం కానీ అక్కడ ట్రీ ఫెయిరీ మూడు వరాలు ఇచ్చింది మనకి, అది చాలా ఇంకా అద్భుతాలు చేస్తుంది అని. దెన్ హీ టోల్డ్ హిస్ వైఫ్ ఆల్ దట్ హ్యాడ్ హ్యాపెండ్ ఇన్ ద మార్నింగ్, అతను ఆ పొద్దున ఏం జరిగిందో క్లియర్గా చెప్పేశాడు. హీ టోల్డ్ హిస్ వైఫ్, అతను భార్యకు చెప్పాడు. ఆల్ దట్ హ్యాడ్ హ్యాపెండ్ దట్ మార్నింగ్, ఆ ఉదయం ఏం చెప్పింది, ఏం జరిగింది. దిస్ ఈజ్ ఆల్సో ఫస్ట్ సింపుల్ పాస్ట్, దానికన్నా ముందు జరిగింది కాబట్టి పాస్ట్ పర్ఫెక్ట్. నా బ్రింగ్ మీ మై బ్రేక్ఫాస్ట్ మై గుడ్ ఉమెన్, సంతోషంగా ఇప్పుడు ఇక నా బ్రేక్ఫాస్ట్ తీసుకురా మై గుడ్ ఉమెన్ అంటున్నాడు. సెట్ ద వుడ్ కటర్, ఐ హ్యాడ్ మేడ్ సమ్ పోరిజ్ ఫర్ బ్రేక్ఫాస్ట్, అంటే ఒక గంజి లాంటి పదార్థం అనుకోవచ్చు. ఐ హ్యాడ్ మేడ్ సమ్ పోరిజ్ ఫర్ బ్రేక్ఫాస్ట్, నేను బ్రేక్ఫాస్ట్ ఒక గంజి ఉంది. సెట్ ఈజ్ వైఫ్, బట్ విత్ త్రీ విషెస్ వి క్యాన్, కానీ ఆమె చెప్తుందంటే గంజి లాంటిది ఉంది కానీ మన త్రీ విషెస్తో అనగానే ఏమంటున్నాడంటే ఓన్లీ పోరిజ్, ఇంకేమవుతుంది, నాకు పోరిజ్ తీసుకురా. రోడ్ ద వుడ్ కటర్, ఐ విష్ దట్ ఎ గుడ్ హాట్ స్ట్రీమ్ ఆఫ్ ఎ బ్లాక్ పుడ్డింగ్ వుడ్ కమ్ టంబ్లింగ్ డౌన్ ద చిమ్నీ. సో ఐ విష్, వీటి తెలియకుండానే ఒక కోరిక కోరుకుంటున్నాడు. ఐ విష్ దట్ ఎ గుడ్ హాట్ స్ట్రీమ్ ఆఫ్ బ్లాక్ పుడ్డింగ్, ఈ బ్లాక్ పుడ్డింగ్ అంటే యాక్చువల్గా ఇది ఫోర్క్ అంటారు, అడుగుపంది మాంసం తాలూకు యొక్క రక్తంతో తయారు చేసిన ఒక రకమైన పదార్థం అనమాట. రక్తాన్ని గడ్డ కట్టించి రక్తాన్ని బాగా గట్టిగా చేసి వాళ్ళు చేస్తారు. సో అది బ్లాక్ పుడ్డింగ్ అంటారనమాట. సో ఏమనుకుంటున్నానంటే ఐ విష్ దట్ ఎ గుడ్ హాట్ స్ట్రీమ్ ఆఫ్ ఎ బ్లాక్ పుడ్డింగ్ వుడ్ కమ్ టంబ్లింగ్ డౌన్ ద చిమ్నీ. ఆహా, ఒక బ్లాక్ పుడ్డింగ్, ఆ యొక్క అది ఆ వంటకం ఏదైతే ఉందో డైరెక్ట్గా ఆ యొక్క పొయ్యి నుంచి దొర్లుకుంటూ బాగా వేడిగా ఉన్న ఆ బ్లాక్ పుడ్డింగ్ నా దగ్గరకు వస్తే ఎంత బాగుంటుంది అనుకున్నాడు. బిఫోర్ ఈ కుడ్ కంప్లీట్ ఈ సెంటెన్స్, అతను కంప్లీట్ చేయకుండా ముందే ఆ స్ట్రీమ్ ఆఫ్ బ్లాక్ పుడ్డింగ్స్ బిగాన్ టు పౌ డౌన్ ద చిమ్నీ. స్ట్రీమ్, ఒక ప్రవాహం లాగా ఆ బ్లాక్ పుడ్డింగ్ అది స్టార్ట్ అయిందనమాట. ఓకే, ఎక్కడ నుంచి, ఆ పొయ్యి నుంచి, చిమ్నీ నుంచి. బిగాన్ టు పౌ డౌన్ ద చిమ్నీ, అక్కడ నుంచి రావడం స్టార్ట్ అయింది. ద వుడ్ కటర్ వాజ్ హ్యాపీ, ఆ వుడ్ కటర్ వాజ్ హ్యాపీ.
He became happy, he was happy. Didn't seem to stop. Asal agatle vastune unde. I can eat as much as I want, cried the woodcutter. Actually, adi costly anamata. Aa fork ku sambandhinchina food edaithe undo costly. I can eat as much as I want, cried the woodcutter. Vaadiki chaala santoshanga undi. Come on, dear wife, you too better get yourself a plate and start eating. Wife, nu kuda vaste baaguntundi. You too better get yourself a plate. నీ కోసం ఒక ప్లేస్ తీసుకొని నువ్వు కూడా తిన్న స్టార్ట్ చేస్తే బాగుంటుంది. వాట్ ఎ మార్వెలస్ ఫీస్ట్ వి ఆర్ గోయింగ్ టు హ్యావ్. వావ్, మనకి ఎంత అద్భుతమైన విందు ఈరోజు. మనం ఎంత అద్భుతమైన విందుని ఆరగించకపోతున్నాం. వాట్ ఎ మార్వెలస్ ఫీస్ట్ వి ఆర్ గోయింగ్ టు హ్యావ్, రైట్? దిస్ ఈస్ మనం ఎంత అద్భుతమైన విందుని ఆరగించబోతున్నాము. ఒక ఆశ్చర్యార్థకమైన సెంటెన్స్ అన్నమాట. యూ స్టూపిడ్ ఫెలో. So wife antundi, you stupid fellow, you have wasted one wish and you want me to get a plate to fill it with this useless black pudding. You have wasted one wish. Nu oka wish chesav oka wish anedi deento idi present perfect, and you want me to get a plate. Inga malli nanu oka plate techukomantunava to fill it with this useless black pudding. Enta pedda korukaina korukovachu alantidi black pudding. ఈ దరిద్రమైన బ్లాక్ పుడింగ్ అంటే అదే వాళ్ళకి విలువైన ఆ విష ముందు చాలా తక్కువ. ఇలాంటివి తెచ్చుకొని నా ప్లేట్లో నింపమంటున్నావా? షౌటెడ్ హిస్ వైఫ్ కోపంగా. ఐ విష్ ఆల్ దీస్ బ్లాక్ పుడింగ్స్ వర్ హ్యాంగింగ్ ఎట్ ద టిప్ ఆఫ్ యువర్ సిల్లీ నోస్. ఆ కోపంలో ఏముంటుందంటే, నేనేమనుకుంటున్నానంటే ఇదంతా కూడా నీ ముక్కు ఇలా వేలాడితే బాగుండేది. టిప్ ఆఫ్ యువర్ సిల్లీ నోస్ అంటే కోపంగా ఉంటుంది. సిల్లీ నోస్, ఈ దరిద్రమైన ముక్కుకి ఇక్కడ వేలాడితే బాగుండేది కదా. నో సూనర్ వర్ ద వర్డ్స్ అవుట్ ఆఫ్ హర్ మౌత్ దెన్ ద బ్లాక్ పుడింగ్ జంప్డ్ ఆఫ్ ద టేబుల్ అండ్ ఫ్లూ స్ట్రైట్ టువర్డ్ ద వుడ్ కట్టర్. నో సూనర్ వర్ ద వర్డ్స్ అవుట్ ఆఫ్ హర్ మౌత్, అసలు ఆమె అని అనకముందే, ఇక పూర్తి కాకముందే అనుకోవచ్చు, ద బ్లాక్ పుడింగ్ జంప్డ్ ఆఫ్ ద టేబుల్, ఆ టేబుల్ నుంచి జంప్ చేసేసి అండ్ ఫ్లూ స్ట్రైట్ టువర్డ్స్ ద వుడ్ కట్టర్. ఎగిరి అక్కడికి వచ్చాయి, ఈ వుడ్ కట్టర్ వైపు వచ్చాయి. సూన్ ఏ స్ట్రింగ్ ఆఫ్ దెమ్ వర్ హ్యాంగింగ్ ఫ్రమ్ ద పూర్ మ్యాన్స్ నోస్. ఇక్కడ నుంచి వేలాడడం ప్రారంభించాయి అనమాట. అది అలాగే, ఓ వాట్ ఈస్ హ్యాపెనింగ్, ఓ నౌ సీ వాట్ హీ హ్యావ్ డన్. వాడికి అర్థం కాలే, ఈ ఏమవుతుంది, అసలు ఏం చేసావు నువ్వు అని భార్యని యెల్డ్ ద మ్యాన్. కోపంగా అరిచాడు, బాధతో అరిచాడు. యాజ్ ఈ జంప్డ్ అరౌండ్ ట్రయింగ్ టు షేక్ దెమ్ ఆఫ్, ఇలా వేలాడుతూ ఉందిగా దాన్ని వదిలించుకోవాలని అటు ఇటు జంప్ చేస్తూ ఇలా షేక్ చేస్తూ ఉన్నాడు మొత్తం. బట్ ద బ్లాక్ పుడింగ్స్ వుడెంట్ లీవ్ హిమ్. ఆ బ్లాక్ పుడింగ్ అనేవి తన్ని వదిలిపెట్టలేదు తన నోస్ని. మోర్ ఆఫ్ దెమ్ కెప్ట్ కమింగ్ డౌన్ ద చిమ్నీ టు జాయిన్ ద చైన్ దట్ డ్యాంగిల్డ్ ఫ్రమ్ ద వుడ్ కటర్స్ నోస్. మోర్ ఆఫ్ దెమ్ ఇంకా వస్తూనే ఉన్నాయి ఆ చిమ్నీ దగ్గర నుంచి, అలా వస్తూనే ఉంది. అక్కడ నుంచి వస్తూ ఇక్కడ ముక్కుకు వేలాడుతూనే ఉన్నాయి. సో ద వైఫ్ ర్యాన్ ఇన్ టు ద కిచెన్ అండ్ కేమ్ బ్యాక్ విత్ ఎ హ్యూజ్ కార్వింగ్ నైఫ్. అప్పుడు ఏం చేస్తుందంటే, ఇంకా భార్య కిచెన్లోకి వెళ్ళిపోయి బాగా పదునైన కత్తి ఉంటుంది, ఆ కత్తిని తీసుకొచ్చి తీసుకొచ్చింది. బట్ విత్ హర్ హస్బెండ్ డాన్సింగ్ అరౌండ్ అండ్ ద బ్లాక్ పుడింగ్ స్పోరింగ్ డౌన్ ద చిమ్నీ. కానీ అతను డ్యాన్స్ చేస్తూ ఉన్నాడు, అక్కడ నుంచేమో వస్తూనే ఉన్నాయి. షీ కుడ్ డూ నథింగ్, ఆమె ఏమీ చేయలేకపోయింది. కట్ చేద్దాం అనుకుంటుంది కానీ అతను ఎగురుతూ ఉన్నాడు, డ్యాన్స్ చేస్తూ ఉన్నాడు, ఆమె అక్కడ నుంచి వస్తూనే ఉన్నాయి. షీ కుడ్ డూ నథింగ్, ఏం చేయలేకపోయింది. ఓ వన్ రాంగ్ మూవ్ వుడ్ హ్యావ్ కట్ ఆఫ్ హర్ హస్బెండ్స్ నోస్. అంటే ఒక రాంగ్ మూవ్ అంటే పొరపాటున ఏదన్నా ఇక్కడ తగిలితే ఆ ముక్కుని కట్ చేసి ఉండేది. వన్ రాంగ్ మూవ్ వుడ్ హ్యావ్ కట్ ఆఫ్ అంటే కట్ చేసి ఉండేది హర్ హస్బెండ్స్ నోస్, తన హస్బెండ్స్ నోస్ని కట్ చేసి ఉండేది. సో షీ బిగాన్ టు క్రై, ఏడవడం ప్రారంభించింది. నౌ వాట్ ఆర్ వి టు డూ, ఇప్పుడు ఏం చేద్దాం. అవి ఆగట్లేదు, అట్లానే వస్తూనే ఉన్నాయి. హీరింగ్ అ క్రై ద వుడ్ కట్టర్ గ్రూ మోర్ యాంగ్రీ. ఆమె విన్నప్పుడు వాడు ఇంకా కోపానికి వచ్చాడు. గ్రూ మోర్ యాంగ్రీ. ఇట్ ఈస్ ఆల్ యువర్ ఫాల్ట్, ఈ స్కోల్డెడ్, తిట్టాడు. ఇట్ ఈస్ ఆల్ యువర్ ఫాల్ట్, నీ తప్పే ఇదంతా. అండ్ నౌ యూ హ్యావ్ వేస్టెడ్ ద సెకండ్ విష్. సెకండ్ విష్ కూడా వేస్ట్ చేసావు ఇప్పుడు. యాజ్ సూన్ యాజ్ షీ హర్డ్ హర్ హస్బెండ్స్ వర్డ్స్ ద వుడ్ కటర్స్ వైఫ్ వాస్ కంఫర్టెడ్. ఆ మాటలు విన్న తర్వాత అప్పుడు ఆమె గుర్తొచ్చింది, ఓ కొంచెం స్థిమితపడింది. ఎందుకంటే షీ బిగాన్ టు కన్సోల్ హర్ హస్బెండ్, తన హస్బెండ్ని ఓదార్చడం ప్రారంభించింది. ఓ వాట్ ఆ ఫ్లూ వాట్ ఆ ఫ్యూ బ్లాక్ పుడింగ్స్ డ్యాంగ్లింగ్ ఫ్రమ్ యువర్ నోస్ మ్యాటర్. కొన్ని నీ ముక్కు నుంచి వేలాడుతుంటే ఏం ప్రాబ్లం, ఏం తప్పే ఉంది దాంట్లో, ఏం నష్టమేముంది. వి స్టిల్ హ్యావ్ వన్ మోర్ విష్, మనకి ఇంకో ఉంది. వేలాడితే నష్టం ఏముంది, పోతే పోని.
సో వీ కెన్ బికమ్ రిచ్, మనం ఇంకా రిచ్ అవ్వచ్చు దాన్ని ఉపయోగించుకుని. వీ కెన్ హ్యావ్ ఎ లవ్లీ మ్యాన్షన్ విత్ హండ్రెడ్స్ ఆఫ్ సర్వర్స్, మనం ఒక పెద్ద భవంతిని కట్టుకోవచ్చు, వందల మంది నౌకర్లు ఉంటారు. వీ కెన్ హ్యావ్ యాజ్ మచ్ మనీ యాజ్ వీ వాంట్, మనకు కావాల్సినంత మనీ తీసుకోవచ్చు టు బై ద బెస్ట్ క్లోత్స్ అండ్ టేస్టెస్ట్ ఫుడ్, మంచి దుస్తులు మంచి ఫుడ్ తినొచ్చు. వీ కెన్ ఈవెన్ కీప్ హెన్స్ అండ్ చికెన్స్, మనం హెన్స్ చికెన్స్ కూడా మనం పెంచుకోవచ్చు, అంటే కోళ్ళు పెంచుకోవచ్చు. లెట్ ఇస్ డిసైడ్ హౌ మచ్ మనీ వీ నీడ్ టు విష్ ఫర్. లెట్ ఇస్ డిసైడ్ చేసుకుందాం హౌ మచ్ మనీ వీ నీడ్ టు విష్ ఫర్, మనం ఎంత మనీని కోరుకోవాలి అనేది. సో దట్ వీ కెన్ ఆల్వేస్ బి రిచ్ అండ్ కంఫర్టబుల్, మనం ఎప్పుడు ఆనందంగా హ్యాపీగా ఉండాలంటే ఎంత మనీ కావాలో మనం కోరుకుందాం అని అంటుంది. యు ఈడియాటిక్ ఉమెన్, ఈడియట్ అంటే తెలుసుగా, స్క్రీమ్ ద వుడ్ కట్టర్, అరిచాడు. హౌ కెన్ ఐ లివ్ కంఫర్టబుల్లీ, నేను ఎలా సౌకర్యవంతంగా ఉంటాను, ఇఫ్ ఐ హ్యావ్ దిస్ స్ట్రింగ్ ఆఫ్ హాట్ బ్లాక్ పుడ్డింగ్స్ డ్యాంగ్లింగ్ ఫ్రమ్ మై నోస్. ఈ వేడిగా ఉన్న ఈ బ్లాక్ పుడ్డింగ్ నా నోస్ నుంచి ఇలా నా ముక్కు నుంచి వేలాడుతూ ఉంటే నేను ఎలా సంతోషంగా హ్యాపీగా ఉంటాను. ఐ విల్ బి రిడిక్యూల్ ఆఫ్ ద టౌన్స్ పీపుల్ సో ఈ ఇదంతా చూస్తూ ఉంటే టౌన్ పీపుల్, ఊళ్ళో ఉన్న వాళ్ళందరూ నన్ను చూసి నవ్వుతారు. ఐ విల్ బి రిడిక్యూల్ ఆఫ్ ద టౌన్స్ పీపుల్. ఐ విష్ టు గాడ్ దీస్ బ్లాక్ పుడ్డింగ్స్ వుడ్ గో బ్యాక్ టు వేర్ ఎవర్ దే కేమ్ ఫ్రమ్. ఐ విష్, మళ్ళీ కోరుకుంటున్నాడు దేవుని, ఏం కోరుకున్నాడు, దీస్ బ్లాక్ పుడ్డింగ్స్ వుడ్ గో బ్యాక్, వెళ్ళిపోవాలి. వేర్ దే కేమ్ ఫ్రమ్, ఎక్కడి నుంచి వచ్చాయో అక్కడికి వెళ్ళిపోవాలి. అట్లీస్ట్ ఐ షెల్ హ్యావ్ మై నోస్ బ్యాక్, కనీసం నా ముక్కు ప్రశాంతంగా ఉంటుంది, ఎంతకుముందు ఎలా ఉందో అలాగే ఉంటుంది. ఇన్ ఏ ట్రైస్, అంటే ఒక ఫ్రాక్షన్ ఆఫ్ సెకండ్ అంటాం కదా, చాలా మరుక్షణంలో ద బ్లాక్ పుడ్డింగ్స్ హ్యాడ్ వ్యానిష్డ్, మాయమైపోయాయి బ్లాక్ పుడ్డింగ్స్. అండ్ ద వుడ్ కటర్ అండ్ హిస్ వైఫ్ వర్ లెఫ్ట్ విత్ దేర్ గుడ్ ఓల్డ్ పోరిడ్జ్, ఇంకా వాళ్ళ దగ్గర మిగిలింది ఏంటి, అండ్ ద వుడ్ కటర్ అండ్ హిస్ వైఫ్ వర్ లెఫ్ట్, ఏ మిగిలాయి వాళ్ళ దగ్గర, విత్ దేర్ గుడ్ ఓల్డ్ పోరిడ్జ్, వాళ్ళు తాను చేసిన గంజి మాత్రమే మిగిలింది. యాజ్ హి ఏట్ హిస్ బ్రేక్ఫాస్ట్ ద వుడ్ కటర్ లామెంటెడ్, అతను బ్రేక్ఫాస్ట్ తింటూ బాధపడుతున్నాడు, పశ్చాత్తాపడుతున్నాడు. వాట్ ఏ ఫూల్ ఐ వాజ్, నేను ఎంత మూర్ఖుడిగా ఉన్నాను, మూర్ఖంగా ప్రవర్తించాను. ఐ హ్యాడ్ 3 wishes బట్ లాస్ట్ ఆల్ ఆఫ్ దెమ్ త్రూ మై ఫోలీ, నా మూర్ఖత్వంతో ఆ 3 వరాలని కోల్పోయాను. ఇట్ ఈస్ ట్రూ దట్ ఆపర్చునిటీ నాక్స్ రేర్లీ, అంటే అదృష్టాలు అనేవి కొన్నిసారి ఒక్కసారి వస్తుంది జీవితంలో, కొన్నిసార్లే వస్తాయి, చాలా అరుదుగా వస్తాయి. బట్ వెన్ ఇట్ డస్, అది వచ్చినప్పుడు వీ షుడ్ మేక్ ఇట్ ద మోస్ట్ ఆఫ్ ఇట్, అదృష్టం తలుపుతున్నప్పుడు, ఆ అదృష్టం తలుపు తట్టినప్పుడు మనం ఏం చేయాలి, దాని నుంచి ఎంత వీలైతే అంత లబ్ధి పొందడానికి ట్రై చేయాలి, ఫూలిష్గా బిహేవ్ చేయకూడదని. హీ టోల్డ్ హిజ్ వైఫ్ షేకింగ్ హిజ్ హెడ్ రిగ్రెట్ఫుల్లీ, అప్పుడు ఏం చేశారు, ఇంకా హీ టోల్డ్ హిజ్ వైఫ్, తన భార్యతో చెప్పాడు, తను ఒక పశ్చాత్తాపంతో బాధతో తల ఊపుతూ. So this is the story of wood cutter and his 3 wishes. So we can learn so many things by reading stories and listening stories, because if you study grammar, it will give you a headache. But if you are reading the stories and if you are listening to the stories, and automatically you can grasp the grammar, so that you won't be doing any mistakes while you are speaking English language. So grammar nechukunte adu pedda headache ga untundi, it's a long process. అండ్ అంతా మీరు స్టడీ చేసిన గ్రామర్ ఇట్ వోంట్ హెల్ప్ యూ టు మేక్ యూ ఫ్లూయెంట్ ఇన్ దిస్ లాంగ్వేజ్. మీకు ఏ తప్పులో తెలుస్తాయి తప్ప ఫ్లూయెంట్గా మాట్లాడడం అనేది అలవాటు కాదు. సో ఐ సజెస్ట్ యూ ప్లీజ్ ట్రై టు ఫాలో ద స్టోరీస్, ట్రై టు లిసన్ టు ద స్టోరీస్, మీరు ఇంట్రెస్ట్ పెంచుకోండి స్టోరీస్ చదవటం కానీ వినటం కానీ, దానివల్ల మీకు చాలా విషయాలు తెలుస్తాయి. సో ఇన్ దిస్ స్టోరీ వీ హ్యావ్ లెర్న్ సో మెనీ థింగ్స్, సో ఐ విల్ మెన్షన్ ఆల్ దీస్ థింగ్స్, సో have a look at them. మనం ఏ కొత్త విషయాలు నేర్చుకున్నాం, వాటిని ఎలా ఉపయోగించుకోవచ్చు ఒకసారి చూడండి. ఇలాంటి ఇంకా స్టోరీస్ కావాలంటే దయచేసి ఈ ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీకు ఈ వీడియో ఎలా అనిపించిందో కింద కామెంట్ చేయండి. అలాగే మీకు ఇంకా ఇంగ్లీష్ గురించి ఏమైనా డౌట్స్ ఉన్నట్టయితే కింద మీరు మెన్షన్ చేయండి. ఐ విల్ ట్రై టు క్లియర్ యువర్ క్వశ్చన్స్, ఐ విల్ ట్రై టు ఆన్సర్ యువర్ క్వశ్చన్స్. If you want to be fluent in English, listening to audio stories is a good idea. Please subscribe to this channel for more stories, simple grammar related videos, and for so many things which will help you to achieve fluency and accuracy in English language.